안녕하세요. 팡팡 아이디어 열전 왕성호입니다. 강추위가 기승을 부리는 요즘 건조한 날씨와 과도한 난방으로 인해서 호흡기 질환에 적신호가 켜지신 분들 많으시죠? 그런데 이 겨울철 불청객이 침실까지 이어진다는 사실 알고 계셨나요? 오늘의 아이디어도 이 겨울철 불청객과 관련된 아이디어라고 하는데요. 어떤 아이디어인지 지금부터 화면으로 만나보시죠. 매서운 추위가 기승을 부리는 한겨울. 추위를 피한 야외 활동은 줄어들고 난방을 하는 실내 활동이 늘어나는 시기인데요. 하지만 지나친 실내 난방은 호흡기 건강에 위험 요인이 될 수 있죠. 특히 겨울이면 증가하는 이 호흡기 질환들. 코 속이 부어오르면서 수면을 방해하는 코골이까지 이어진다는데요. 자칫하면 수면 무호흡까지 이어질 수 있어 더욱 위험하다고 하네요. 그래서 이 무시무시한 코골이로부터 우리의 호흡기를 지켜줄 아이디어가 있다는 한 사무실을 찾았는데요. 네, 안녕하세요. 지금 쓰고 계신 게 뭐예요? 이거요? 이건 코골이 방지용 마스크입니다. 코골이 방지용 마스크라고요? 이 마스크 하나로 정말 코골이를 방지할 수 있다는 건가요? 지구에는 중력이라는 게 작용되잖아요. 누우면은 입이 자연스럽게 벌어지고 입으로 숨을 쉬게 돼요. 이 마스크는 이 턱을 전체적으로 받쳐주게끔 돼 있어요. 받쳐주면은 턱이 안 떨어지는 거죠. 턱이 안 떨어지면 입으로 숨 쉬는 게 방지가 되니까 기도가 확보되고요. 그리고 저희는 특이하게도 입은 안 막아놨어요. 입을 막으면 굉장히 답답해지거든요. 입으로 숨을 쉬게 되면서 발생하는 코골이. 이 마스크는 턱을 부드럽게 받쳐주면서 입이 아닌 코로 호흡을 유도해 편안한 숙면을 도와준다고 하는데요. 마치 얼굴에 위치한 동굴이라고 불리는 부비동과 같은 구조라는데요. 내부 기체 공간으로 공기를 내보내며 뇌에서 발생하는 열을 보온해주기 때문에 가온 가습된 공기로 호흡이 가능한 것입니다. 수면 시 입을 벌어지는 것을 막아주고 코로 깊게 들이쉬고 내쉴 수 있게 만든 압축 필터까지. 입을 막는 것이 아닌 턱만 올려주니 답답함 없이 편안한 숙면으로까지 이어준다고 하는데요. 뿐만 아니라 오염 환경으로부터 호흡기를 보호하기 위한 특수 소재를 자체 개발하여 마스크에 입혔다고 합니다. 신축성과 탄력성이 뛰어난 것은 물론 피부의 온도와 습도 유지에도 탁월한 기능을 한다는데요. 저희가 이 제품을 개발하기 위해서 특별히 개발된 소재예요. 실리콘 나노 하이드로겔이라고 합니다. 하이드로겔. 무슨 말이냐면 우리 렌즈 있죠. 눈에 넣는 렌즈. 거의 걔도 하이드로겔이에요. 장인의 손길이 물씬 풍기는 이 마스크는요. 임상실험 및 연구개발에만 16년을 거쳤고요. 우수성을 인정받은 신기술 개발로 이미 전 세계 47개국에 발명 특허와 상품 출원을 완료했다고 합니다. 좋은 아이디어는 소비자들이 먼저 알아보는 법이죠. 특히나 이 코골이 방지용 마스크는 뛰어난 소비자 만족도를 자랑했는데요. 여기서 끝이 아니죠? 심지어 운동할 때도 마스크를 쓴다는 한 분을 만나봤는데요. 아무리 편안한 호흡을 만든다 하지만 운동할 때는 조금 답답하지 않으신가요? 제가 예전에는 비염 특유의 코 막히고 콧물 나고 재채기 나고 이런 게 되게 심했었거든요. 처음에는 이제 일반 마스크 쓰듯이 이 마스크를 쓰고 하면 오히려 굉장히 불편할 거라고 생각을 했어요. 근데 이거를 착용하고 운동을 하다 보니까 굉장히 숨쉬기도 편하고 이 호흡기가 일단 편안해지니까 이렇게 자꾸 찾아서 쓰게 돼요. 우리 몸에 직접 닿는 마스크. 제작도 이렇게 한 땀 한 땀 꼼꼼하게 수작업으로 만들고 있다는데요. 이쯤 되면 소비자들에게 인기가 없을 수 없겠죠? 제가 한 20년 전부터 고강장애가 굉장히 심했습니다. 이걸 좀 자연스럽게 나을 수 있는 방법이 없을까 그렇게 이제 공부를 많이 하다 보니까 가장 핵심이 이렇게 산소가 굉장히 중요하다는 걸 알게 됐어요. 특히 잠잘 때요. 그래서 어떻게 생각하면 잠을 좀 잘 자면은 내 몸이 건강해지겠다. 그래서 공부를 많이 하게 됐고 그 공부를 기준으로 해서 이 마스크를 만들어내게 됐습니다. 코골이 때문에 숙면은커녕 공황 장애까지 왔었던 개발자. 힘들었던 경험을 통해 떠올리게 된 아이디어 마스크로 지금은 좋아하는 운동과 함께 행복한 나날을 보내고 있다는데요.
산소의 중요성을 직접 깨달은 개발자의 노력과 땀의 결실. 개발자님의 앞으로의 행보가 더욱 기대되는데요. 지금 대기 오염이 굉장히 심한데 저희 마스크가 이런 대기 오염 측면에서 사람들이 편안하게 더 신선한 공기를 마실 수 있도록 도움이 되는 게 저희 목표입니다. 춥고 건조한 겨울, 건강한 삶을 위한 호흡 트레이너, 겨울철 호흡기 건강 꼭 지켜보세요. 정말 다재다능하고 똑똑한 마스크가 아닌가 싶은데요. 호흡 환경 하나로 이렇게 많은 것들이 변할 수 있다는 사실. 저도 오늘부터 복식 호흡 열심히 하겠습니다. 저희가 준비한 순서는 여기까지입니다. 다음 주 이 시간에도 팡팡 튀는 아이디어로 돌아올게요. 고맙습니다.